މިއަދު މިދައްކާލަނީ ގްރީން ޕީސް އެންޑް މަޝްރޫމް ސެލެޑް ތައްޔާރުކުރާނެ ގޮތް. މި ރެސިޕީއަށް ބޭނުންވާނީ އެއްދަޅު ގްރީން ޕީސް، އެއްދަޅު މަޝްރޫމް، މަޝްރޫމްކޮޅު ބަހައްޓަންވާނީ ދެފަޅިކޮށްލާފަ. 3 ސަމްސާ ޓެބެސްކޯ ސޯސް، ލޮނު، އަސޭމިރުސް. އެންމެ ފުރަތަމަ ތައްޓަކަށް ގްރީން ޕީސް، މަޝްރޫމްސް، ޓެބެސްކޯ ސޯސް އަޅާލާ. އެއަށްފަހު ރަހަލާވަރަށް ލޮނު، އަސޭމިރުސް އަޅާފަ ރަނގަޅަށް އެއްކޮށްލާ. މި ސެލެޑް މިހިރީ ތައްޔާރުވެފަ. އާދައިގެ މަތިން ގެނެސްދޭ ޑިޝްތަކަށްވުރެ މި ސެލެޑް ތައްޔާރުކޮށްލަން ފަސޭހަވާނެ. އަދިވެސް އެއްފަހަރު މި ރެސިޕީއަށް ބޭނުންވާ ތަކެތި ކިޔާދޭނަން. އެއްދަޅު ގްރީން ޕީސް، އެއްދަޅު މަޝްރޫމް، މަޝްރޫމްކޮޅު ބަހައްޓަންވާނީ ދެފަޅިކޮށްލާފަ. 3 ސަމްސާ ޓެބެސްކޯ ސޯސް، ލޮނު، އަސޭމިރުސް.